안녕하세요. 지금 보여드릴 물건은 진주시 판문동에 있는 2차선 도로변을 접한 투자용 자연녹지 토지 급매 물건입니다. 서진주 IC에서 3km 거리로 아주 가까운 위치에 있는 투자용 땅이 되겠습니다. 바로 보이는 아주 잘생긴 이 땅이고요. 용도 지역은 자연녹지 지역이며 건폐율 20%, 용적률 100%로 건축이 가능합니다. 면적은 1132평입니다. 2차선 도로변을 접하고 있고 지목은 답입니다. 이쪽 판문동 지역은 진양호 동물원이 이전하는 지역이기도 하고요. 또 소싸움 경기장 인근으로 약 1400세대 대단지 아파트가 앞으로 들어설 계획이 있는 호재가 많은 위치입니다. 이 땅은 평균 시세 대비해서 평당 60만원 이상 저렴하게 나온 급매 물건입니다. 전체 토지 금액은 15억 8천만 원이며 평당가 140만원 정도입니다. 주변 토지는 평당 200만원 정도가 시세입니다. 서진주 IC까지 5분 이내에 들어갈 수 있는 위치 좋은 토지라서 투자용으로도 좋고요. 창고용지 또는 공장용지로도 추천드립니다. 문의 주시면 친절히 상담해 드리겠습니다. 늘 처음 마음으로 일하는 여러분의 초심부동산이었습니다. 고맙습니다.